হ্যালো। এই বন্ধু, সমস্যা নাই, তোর বাপর অসুস্থ, মানে তোর বাপ মানে আমার বাপ, আর আমার তো সম্পত্তি কম নাই বাপর, আছে এটা বেশি নিব, সমস্যা নাই, অর্ধেক বেশি ফেলাই তোর লাগি। কোনো বাবা, স্যার মোবাইল। দূর রাখো। হারমাদ, হারমাদ। আব্বা নি? ফোনও কিতা লই আনছোস? অনেক। ভাই, দে, কলটি দে, ভাই। কোন ফোন? ও, কলটি দে। এটা আমার তো। কিওর তোর ফোন? করতে লই আছে, ভাই, দে। উবা, উবা, ইগু ফাটা, ইগু তোমার না, ইগু ফাটাটা তোমার না। সব আমার। এই ইগু যদি তোমার হতে, তো ওগু আমার। না, না। আচ্ছা, এখন গোলাম বাচ্চা, ফোন আচ্ছা, হল দিস না। রাখো, আমার ফোন নেও, সমস্যা নাই, কিন্তু তোমার লগে মাত আছে। ইলা হইতো না। কিতা হইছে? ইলা চলাফেরা জীবনে হইতো না। ইলা চলাফেরা হইতো না, ইলা হইতো না। তোমার লগে আমার পেটে মোবাইল তোমার লগে আমার বনে না, হুনো। আর 10টা। ও বাবা রে, তুমি আমার লগে না বললে তুমি মিছা বলো। ভাই, তো ফোন তো ফোন চালাও, তোমার বাবা চালাইতা, তুমি একটা চালাইতা। তা আমার তুমি ফোন চালাই না, স্যার, উজো করে নি করতে বাবা, আগে বাঁচিলে গোলাম বাচ্চা। মাত আছে। মোবাইল নেও, সমস্যা নাই, বাদে মোবাইল হারিয়ে নি। কিতা? হুনো, কথা হইলো গিয়া, ওই যে তুমি যে বুড়ো আতারে ফাতারে ওটা বাই, ওটা বাই টেকা তুমি খরচ করো। ওই যে আলিশার মা, আলিশার মারে তুমি 5000 টেকা দিতে আজকে, তাহলে কোন দুঃখ কিনে? আমার মারে। গোলাম বাচ্চা জুতা লইয়া বাড়ি এলিম ফেলে, আন্তাজি মাত পাতি। আর 2 টেকা দেই না আমি, আমার আমার জুতা লই, জুতাগুলো সিলাই করতাম টেকা নাই, তুমি ঢং কররায় নি। রুজু করো না, রুজু করো নি করতে। কিতা? তোমার লাখান বাপ তাতে অত সয় সম্পত্তি, 1000 বিঘা জমি। আমার তো হোক, 1000 বিঘা জমি, আমি জুড়াইছি, আমার কষ্ট করি। মঙ্গল করে মামুনের বাচ্চা তোরে। আমার কষ্ট করে জুড়াইছি আমি। খানারে ফাটাই দিম। বাবা, সরি, মুখে দি বারই গেছে, চামড়ার মুখ। আমার কথা হইলো গিয়া হুনো, আমার বন্ধুর বাপ অসুস্থ। তো আমি কিতা করতাম? তোমার বাপ যে অসুস্থ, কয়দিন থেকে খাইতে পারে? জমিনো, রাস্তায় গেলা। ও, আছে তো। গোলাম বাচ্চা, তুই কার টাকা বেচলি? 50,000 টাকা দাম হইছে। কিতার লাগি বেচতে? 50,000 টাকা দাম হইছে। আমার 10 লাখ টাকা থাকে, 50,000 টাকা, মানে মূর্খাই আছে। যা পাইবো তাও তো লাভ নাই। ওই, তোমার যা হইবা তা। তুমি আর দিবা দাও ওখানে। তুমি ও যে আলিশার মারে ও 5000 টাকা দিয়ে কাপড় দিতে পারো। লই, মুল তার পারিলি। ইস রে বা, জুতা ইগু সিলাই করছে। গোলাম বাচ্চা। হুনোতে বাবা, ইতা করিও না তুমি। বেজাল খান্তা করিও না, আল্লাহর দোহাই। কিতা বেজাল? তুমি ও, আমি দলিল বাহর। কিতা দলিল বাহর? যাও আলমারি থেকে দলিল না, উঠতো না, আমি বাহরতাম না, আমার দস্তখতটা দেও রে বাবা। না, উঠতাম না, এটা আমার সব দরকার, এই সব ও ওলা যা, আমারই দড়ি আমারে ফিঙ্গা নিব। গোলাম বাচ্চা কেন থাপড়াইতে থাপড়াইতে? বাবা, মানছে দেখো, আমার শরম, আমার একটা নাম দাম আছে। তোর আর নাম দাম আর কিতা? তুই ধরে লিছ আমার গলার। ঘুমর মাঝে যদি তোমার যদি টিপসই আমি না নিছি দেখো। আমি কইয়া গেলাম। আর মোবাইল দেও। না, মোবাইল তো না, মনে করেন তুমি ঘুমাইলে, আমি আর ঘুমাইতাম না। আর রাইত ঘুমাইতাম না রে বাবা, এই চিন্তা করি না। তোমার মতো জানোয়ার গো বলো তুই, আমি ঘুমাইতাম না, এই চিন্তা করি না। আস্তাগফিরুল্লাহ, তুমি বাপ নি আর কিছু। আমি ঘুমাইতাম না, তুমি ও কইছো মারিলি তা ইখান কইয়া। আর ঘুমাইতাম না। ইয়া আল্লাহ, আম্মা তুমিও ভাই আইছো নি? আর ঘুমাইতাম না। ও, যাই আর কি আমি। যাও, আমি আর ঘুমাইতাম না, আমি